สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาเด้อค่ะ ลาวพัฒนาจะเป็นของวันที่ 8 มื้อแลงเนาะค่ะ เห็นอยู่นี่ประวัติของรับสายด่วนวันที่ 7 ของเพิ่นค่ะพี่น้อง ตัวเน้นตัวเจาะ 69 96 แต่เป็นตัวกลับเนาะ 65 9 3 ตัวบน วิ่งเพิ่นเข้าไปอยู่ค่ะ เด่นตัวหนึ่ง 6 96 ล่าง ของรับสายด่วน 69 ออกตัวกลับค่ะ แต่เป็นตัวเน้นตัวเจาะ 96 ออก 69 เนาะ รับสายด่วน อ่ะ มีไผได้ไผตาม มีไผโชคดีนำเพิ่นบ่น้อ มีไผตามบ่น้อพี่น้อง มีไผตามนำเพิ่นบ่น้อ นี่หลุดไปวันที่ 6 ค่ะ ให้เบิ่งสองงวดประวัติของรับสายด่วนเนาะ ก็บ่ได้ตามแล้วเจ๊ตาเพิ่นหลุดดูว่าติ บ่ว่ากันเนาะพี่น้อง เป็นเพียงแนวทางเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะพี่น้อง รับชมรับฟังพิจารณาเอา มีเข้ามีหลุดค่ะ รับสายด่วนค่ะ มื้อนี้เพิ่นให้มาแล้ว แนวทางใหม่ของเพิ่น ไผยังบ่ทันได้ทันตาม ก็แคปหน้าจอไว้ พิจารณาเบิ่งแล้วเนาะ เอฟซีใหม่ที่เข้ามา หรือว่าเอฟซีเก่ายังบ่ทันได้ตาม บ่ทันได้พิจารณาเบิ่ง ชอบคลิปนี้ก็กดติดตามไว้ค่ะ แล้วก็แคปหน้าจอไว้ของรับสายด่วนเนาะ แคปไปพิจารณาเอา แล้วแต่ที่เฮาชอบเฮามัก บ่มักก็ผ่านเนาะพี่น้อง ไม่ชอบก็ผ่านไปเนาะค่ะ รับสายด่วนค่ะ ลาวพัฒนาเด่นเพิ่นให้มามื้อแลง 8 กับ 2 ค่ะ สองตัวสี่หาง 82 81 21 20 เบิ้ลค่ะ 88 22 สามตัวค่ะ 812 820 เด่นค่ะ 8 กับ 2 ทอกัน เน้น 82 กับ 20 สามตัวค่ะ 820 สามตัวหางเดียวค่ะ เพิ่นเน้น รับสายด่วน ไผจะไปกับเพิ่นมาค่ะ ต่อมื้อแลง เป็นวันพุธเนาะ คลิปนี้จะมีอยู่เจ็ดเซียนดังเด้อค่ะ เจ็ดเซียนดังเหมือนเดิม รับสายด่วน เจ๊ปากแดง ล็อกเทียนทะเล ล็อกเทียนทะเล แล้วก็เซียนอุบล คุณโก้ อ.เพชร ดาด้าพาปัง ตาบรรทัดค่ะ ตาบรรทัด ดาด้าพาปัง อ.เพชร เซียนอุบล คุณโก้ เจ๊ปากแดง ล็อกเทียนทะเล เจ็ดเซียนดังในคลิปนี้ค่ะ ไปต่อเนาะพี่น้อง รับสายด่วนไปแล้ว กราบขอบบุญขอบคุณรับสายด่วนหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง เจ๊ปากแดงค่ะ เป็นจังใดแน่เนาะ เจ๊ปากแดงเจ้า เข้าตัวเดียว มาเก้า 65 9 สามตัวบน 96 ล่าง ของเพิ่นเข้าไปเด่นตัวเดียวเนาะค่ะ สองตัวมาหนึ่งตัว ก็ถือว่ายังบ่ทันหลุดเด้อค่ะ ของเจ๊ปากแดงเนาะ ถือว่ายังไม่หลุด วันที่ 6 ของเพิ่นหลุดไปค่ะ สองงวด หลุดสองงวดค่ะ ปีนี้เป็นงวดที่ 3 แต่เก่าเพิ่นมาอยู่เด้ เจ๊ปากแดง คันงวดที่ 3 งวดที่ 3 บางครั้งเพิ่นมาทั้งบนทั้งล่างเด้อค่ะ จะเป็นห่างๆ เนาะ ช่วงนี้ขอโทษขออภัยเอฟซีเจ๊ปากแดงหลายๆ เด้อค่ะ ของเพิ่นหลุดไป บ่เข้าบ่มา มาต่อใหม่มื้อแลงกับเจ๊ปากแดงค่ะ เพิ่นให้มาแล้ว เด่นเพิ่นให้ 4 กับ 3 สองตัวสี่หางค่ะ 45 43 32 31 เบิ้ล 44 กับ 33 สามตัวสองหางค่ะ 431 432 431 ค่ะ ของเจ๊ปากแดง เด่นเพิ่นทอกันค่ะ 4 กับ 3 เน้น 43 กับ 32 ค่ะ สามตัวเน้นหางเดียวค่ะ 432 เอา ไผจะต่อกับเจ๊ปากแดงแคปหน้าจอค่ะ แคปหน้าจอไว้เนาะแบบพี่น้อง เจ๊ปากแดง ไผจะเอาไปพิจารณามื้อแลง 2 ทุ่มครึ่ง แนวทางใหม่ของเพิ่นค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มีเข้ามีหลุดค่ะ ไผจะต่อกับเพิ่นมื้อแลงก็แคปหน้าจอ เจ๊ปากแดงค่ะ กราบขอบบุญขอบคุณหลายๆ สำหรับแนวทางที่ให้มาวางทางช่องเนาะ มาต่อกันด้วยล็อกเทียนทะเล เอฟซีล็อกเทียนทะเลว่าจังใด เข้าไปตัวเดียวเด้อค่ะ มื้อคืนนี้ 659 สามตัวบน 96 ล่าง เพิ่นเข้าตัววิ่ง ตัวเด่นค่ะ สองตัวหลุดไปเนาะ ขอโทษขออภัยเอฟซีแทนเพิ่น สองงวดติดค่ะ หลุด ล็อกเทียนทะเล ก็เป็นกำลังใจให้กันคือเก่าเด้อค่ะ เจ๊ตาเป็นกำลังใจให้ ของเซียนใดหลุดก็เป็นกำลังใจให้กันคือเก่าล่ะพี่น้อง เลขเป็นเพียงแนวทางเนาะ ให้มา มีเข้ามีหลุด ขอโทษขออภัยเอฟซีผู้เพิ่นเข้ามาเป็นกำลังแรงใจ ที่เข้ามารับชมรับฟังนำทางช่องเจ๊ตาเนาะค่ะ ล็อกเทียนทะเลลาวพัฒนามื้อแลงนี่ค่ะ เพิ่นให้มาเด่น 1 กับ 6 สองตัวสี่หาง 16 17 62 63 11 66 ค่ะ เบิ้ล 177 162 663 สามตัวสามหาง เด่น 1 เด้อค่ะ รอง 6 เน้น 17 กับ 63 ค่ะ สองตัวสองหาง 663 ค่ะ สามตัวหางเดียวเพิ่นเน้นให้ ล็อกเทียนทะเล ไผจะต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปไปพิจารณาใหม่เนาะพี่น้อง ไปต่อเนาะ แคปหน้าจอแล้วก็ไปต่อ ไปต่อค่ะ ล็อกเทียนทะเล ครับ ขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางเนาะค่ะ ไม่มีแนวทางก็ไม่มีช่องเนาะพี่น้อง แล้วก็ขาดบ่ได้ก็คือเอฟซีคือกัน ผู้เพิ่นเข้ามาเป็นกำลังแรงใจในช่องเจ๊ตา เพิ่นนั่งว่า เบิ่งคือเก่าล่ะเจ๊ตา เข้ามาให้กำลังใจว่าซั่น โอ้ย กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ เบิ่งคือเก่า ให้กำลังใจคือเก่า ติดตามตลอดว่าซั่น เพิ่นว่า กราบขอบบุญขอบคุณหลายๆ ค่ะ เอามาต่อด้วยเซียนอุบล หลุดไปค่ะ 65 659 96 ล่างเนาะ เซียนอุบลคนโกหลุดไป ขอโทษขออภัยแทนเพิ่นค่ะ สองงวดติดของเซียนอุบลคนโกเนาะ เซียนอุบลคนโก เพิ่นก็เปลี่ยนมาแหน่เป็นสามหางกับสี่หางค่ะ เซียนอุบล เพิ่นก็ซอกหาคำนวณคือกันเนาะ คำนวณคือกัน ก็หลุด มีหลุดมีเข้าก็เป็นธรรมดาเนาะพี่น้อง แนวทาง เซียนอุบลคนโกค่ะ ลาวพัฒนาเด่นเพิ่นให้มา 6 กับ 7 สองตัวสี่หาง 67 68 74 73 ค่ะ เบิ้ล 66 กับ 77 สามตัวเพิ่นค่ะ 674 768 773 เด่นค่ะ 6 กับ 7 เด่น 7 ตัวเดียว เน้น 67 กับ 74 สามตัวเน้นหางเดียวค่ะ 674 เซียนอุบลคนโก เซียนอุบลคนโก ไผจะตามเพิ่นแคปหน้าจอไว้ค่ะพี่น้อง พิจารณาใหม่มื้อแลงเนาะ บ่มีแนวแน่นอนสำหรับแนวทางค่ะ กราบขอบบุญขอบคุณเซียนอุบลคนโกหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะพี่น้อง ไปต่อด้วย อ.เพชร ของ อ.เพชรก็หลุดไปเด้อพี่น้อง มื้อคืนนี่ วันที่ 7 ลาวพัฒนาออกสามตัวบน 659 สองตัวล่าง 96 ค่ะ หลุดไปทั้งเด่นทั้งสองตัวเนาะค่ะ หลุดทั้งสองงวดติด เซียน อ.เพชรค่ะ อ.เพชร อ.เพชร เรามาต่อกันมื้อแลง เจ๊ตาเป็นกำลังใจให้เด้อค่ะ แล้วก็กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา โดยดีเสมอมาค่ะ บ่ว่าจะเข้าจะหลุดเพิ่นก็ให้มาอยู่ค่ะ เพิ่นก็ให้เจ๊ตามาวางทางช่องอยู่ อ.เพชร เด่นค่ะ เพิ่นให้มามื้อนี้ เป็นของมื้อแลง 2 ทุ่มครึ่ง 6 กับ 0 0 กับ 6 ค่ะ สองตัวสี่หาง 06 05 61 62 เบิ้ล 00 กับ 66 ค่ะ สามตัวสองหาง 061 605 ค่ะ เด่นเพิ่นกะวงกลมทั้งสองตัว เน้น 06 กับ 61 เด้อค่ะ สองตัวสองหาง 605 ค่ะ สามตัวหางเดียวค่ะ ของ อ.เพชร ไผจะตามต่อกับเพิ่นกะแคปหน้าจอค่ะ แคปไว้ไปต่อ แคปไว้ไปต่อใหม่เนาะ กับ อ.เพชรเนาะค่ะ ไปต่อกับ อ.เพชร แคปหน้าจอค่ะ มาต่อด้วยตาบรรทัดค่ะพี่น้อง ตาบรรทัดลาวพัฒนา เป็นของมื้อคืนนี่ 659 สามตัวบน 96 ล่างเนาะพี่น้อง ของเพิ่นเข้าไปหาเด้อ เด่นเด็ดมาพี่น้องเอ้ย ตัวเดียว 5 บน ก็ 5 บนเนาะ ตาบรรทัดพี่น้อง บนเป็นบน ล่างเป็นล่าง ล่างบ่เข้าค่ะ ล่างบ่มา มาบนเด่น 5 ตัวเดียวค่ะ 5 ตัวเดียว วันที่ 6 หลุดไป ที่ 7 เข้าเด่น 5 ตัวเดียว สองตัวมาหนึ่งตัว ไผจะต่อกับตาบรรทัดมื้อแลงมาค่ะ พิจารณาใหม่ เด่นบน 9 ตัวเดียวค่ะ สองตัวสองหาง 92 93 สามตัวสองหาง 993 939 ล่าง 8 ค่ะ ล่าง 8 81 80 เด่น 80 เด้อค่ะ 93 939 ตาบรรทัด ไผจะตามต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่ง วันที่ 8 ค่ะพี่น้อง แคปหน้าจอค่ะ แคปไว้กับตาบรรทัดเนาะ บนเป็นบน ล่างเป็นล่างค่ะ สูตรใหม่เพิ่นให้สูตรใหม่เด้อเจ๊ตา ว่าซั่น เพิ่นก็ซอกหาคือกันกับเจ๊ตานี่แหละพี่น้อง เลขมีเข้ามีหลุดเนาะ เอา กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เอามาต่อกัน ดาดาพาปัง ดาดาพาปังเพิ่นก็เข้าไปตัวหนึ่งอยู่ค่ะ สองตัวมาหนึ่งตัวบนเพิ่น เพิ่นก็เอาบนคือกัน ล่างเป็นล่าง บนเป็นบน เข้าไปบนเด่นเพิ่นตัวเดียว 9 เนาะพี่น้อง แต่เป็น 9 บน 9 ล่างเด้ ดาดาพาปัง เอามาไปต่อใหม่มื้อแลง กราบขอโทษขออภัย แนวทางเพิ่นบ่เดินเนาะพี่น้อง สองตัวบ่มา ดาดาพาปังค่ะ ลาวพัฒนาบนเด่น 2 ค่ะ เด่น 2 แล้วก็มีสองหาง 25 24 สามตัว 225 ล่างค่ะ เด่น 8 มี 81 กับ 80 เด่น เน้น 25 เด้อค่ะ เน้น 25 แล้วก็มี 225 หางเดียว ล่าง 8 ตัวเดียว เน้น 80 ค่ะ ง่ายๆ เนาะพี่น้อง บนเป็นบน ล่างเป็นล่าง ดาดาพาปัง ดาดาพาปัง บนเป็นบน ล่างเป็นล่าง มีเอฟซีเพิ่นคอมเมนต์เข้ามาอยู่เด้พี่น้อง เจ๊ตา หลายเซียนอยู่เพิ่นเปลี่ยนแนวทางว่าซั่น เจ๊ตาเปลี่ยนคือเพิ่นบ่ว่าซั่น เจ๊ตาก็เปลี่ยนไปเปลี่ยนมาอยู่ล่ะพี่น้อง บางเทื่อก็สูตรหนึ่งก็อาจจะโดนอยู่เนาะ ซอกหาคือกันค่ะ โอ้ หลายเซียนนี่เปลี่ยนตั๊วพี่น้องเนาะ ก็ซอกหาเบิ่งแนวทางกันล่ะ คำนวณออกมาเนาะ แต่ละเซียนก็ได้ แนวชอบแนวมักเนาะพี่น้อง ชอบหาคือเจ๊ตานี่ล่ะ หลายเซียนมาเปลี่ยนแนวทาง เจ๊ตาเปลี่ยนบ่ ซั่นเพิ่นถามมา เปลี่ยนบนเป็นบน ล่างเป็นล่าง มันก็มีหลายสูตรเนาะพี่น้องเนาะ ก็คือก็ฮู้จักกันนั่นล่ะ ฮู้จักอยู่ว่าแนวทางมันเป็นจั่งใดเนาะ สูตรของแต่ละเซียนเนาะพี่น้อง กราบขอบบุญขอบคุณสำหรับคอมเมนต์เข้ามาค่ะ คอมเมนต์เข้ามาได้ เป็นกำลังใจให้เจ๊ตาเนาะ ติเพื่อก่อ ติชมกันมาได้ แนะนำมาได้ค่ะ มีอิหยังผิดพลาดก็บอกกันมา คือพี่คือน้อง กราบขอบบุญขอบคุณหลายๆ ค่ะ เอฟซีทุกท่านที่มีน้ำใจเนาะ เข้ามาสละเสียเวลามารับชมรับฟังแนวทางของเจ๊ตาค่ะ คลิปนี้ขอพี่น้องโชคดี มื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนาค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ